ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េថ្នាក់វេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងសិក្សាមេរៀនទី19ដែលជាមេរៀនបន្តនៅវេយ្យាករណ៍ទី2មុនប៉ុបអ៊ីរបស់យើងវេយ្យាករណ៍របស់យើងថ្ងៃនេះគឺជាទម្រង់អ៊ឺនីកាដែលជាទម្រង់ហេតុផលណាដែលជាទម្រង់ហេតុផលហើយទម្រង់អ៊ឺនីកានេះគឺយើងប្រើជាមួយនឹងកិរិយាសព្ទនិងគុណនាមដែលទម្រង់អ៊ឺនីកាបើសិនជាយើងប្រើជាភាសាខ្មែរយើងប្រើថាដូចនេះហើយអញ្ចឹងហើយដូចនេះហើយអញ្ចឹងគឺយើងប្រែបែបហ្នឹងតែទម្រង់នេះនៅពេលប្រែយើងត្រូវសម្រួលអត្ថន័យទៅតាមប្រយោគខ្លះដែរដើម្បីឲ្យយើងងាយស្ដាប់បានហ្នឹងណាអូខេអញ្ចឹងដើម្បីងាយស្រួលក្នុងការសិក្សាយើងទៅមើលសៀវភៅវេយ្យាករណ៍ជាមួយគ្នាហើយចាំយើងបកមកធ្វើលំហាត់នៅក្នុងសៀវភៅសាស្ត្រវេជ្ជជាមួយគ្នាតោះអូខេអញ្ចឹងនេះគឺជាសៀវភៅវេយ្យាករណ៍របស់យើងហើយយើងមើលការប្រយោគទាំងអស់នេះគេដាក់ថាគេថាទម្រង់ធងសាហងសាអឺនីកានេះគឺជាទម្រង់ប្រើសម្រាប់បញ្ជាក់ពីមូលហេតុឬហេតុផលដោយបង្ហាញប្រាប់ថាប្រយោគខាងមុខគឺជាទម្រង់ហេតុផលហើយប្រយោគខាងក្រោមគឺជាប្រយោគដំណោះស្រាយតើណាចាំមានទម្រង់អឺនីកានេះគឺគេប្រើសម្រាប់និយាយបញ្ជាក់អំពីហេតុផលនៅប្រយោគខាងមុខតើណាបញ្ជាក់ហេតុផលនៅប្រយោគខាងមុខហើយប្រយោគខាងក្រោយគឺជាប្រយោគនិយាយអំពីដំណោះស្រាយដែលនេះខ្ញុំដាក់ប្រយោគខាងក្រោមអញ្ចឹងអាប្រយោគខាងក្រោមគឺប្រយោគខាងក្រោយទេប៉ុន្តែតែស្រីទៅចេញអសមោណាអញ្ចឹងប្រយោគខាងមុខជាមូលហេតុឬក៏ជាហេតុផលប្រយោគខាងក្រោយវាគឺជាដំណោះស្រាយតើណាអញ្ចឹងអានេះវាប្រតិរូបអឺនីកាពីយ៉ាងបងប្អូនយើងច្រឡំជាមួយទម្រង់អអសដោយសារវាជាទម្រង់ហេតុផលដូចគ្នាមែនទេអញ្ចឹងនៅខាងក្រោមនេះយើងនឹងសិក្សាប្រៀបធៀបអំពីអ្វីទៅខុសគ្នាទម្រង់អឺនីកានិងទម្រង់អោអោសោយើងគ្រាន់តែដឹងថាអញ្ចេះចាំថាទម្រង់អឺនីកាគឺជាទម្រង់និយាយពីហេតុផលឬក៏មូលហេតុនៅប្រយោគខាងមុខហើយប្រយោគខាងក្រោយគឺគេប្រើដើម្បីណែនាំឬក៏បង្ហាញអំពីវិធីដោះស្រាយដំណោះស្រាយអញ្ចឹងយើងប្រើទម្រង់អឺនីកាហ្នឹងហើយតើឲ្យដល់គ្នាអូខេហើយរបៀបប្រើយើងមើលរបៀបប្រើជាមួយគ្នាដែលប្រើរាល់កិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ដោយស្រៈឬព្យញ្ញៈរីអ៊ឺគឺយើងប្រើជាមួយទម្រង់នីកាតើណាបញ្ចប់ដោយស្រៈឬក៏ព្យញ្ញៈណាតែព្យញ្ញៈរីអ៊ឺគឺយើងប្រើជាមួយទម្រង់នីកាដូចយើងមើលបន្តមកទៀតរាល់កិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ទៅដោយព្យញ្ញៈហើយក្រៅពីរីអ៊ឺដោយសាររីអ៊ឺយើងដកមកលើនេះហើយមែនទេអញ្ចឹងរីអ៊ឺនៅខាងលើនេះហើយអញ្ចឹងរាល់គេអាចប្រើគុណនាមដែលបញ្ចប់ទៅដោយព្យញ្ញៈតែក្រៅពីរីអ៊ឺនោះយើងប្រើជាមួយទម្រង់អ៊ឺនីកាតើនេះប្រើជាមួយទម្រង់អ៊ឺនីកានេះអញ្ចឹងយើងចំណាំឲ្យហ្នឹងទៅបញ្ចប់ដោយស្រៈប្រើនីកាបញ្ចប់ដោយព្យញ្ញៈប្រើអ៊ឺនីកាប៉ុន្តែយើងចំណាំមួយទៀតករណីដែលបញ្ចប់ទៅដោយព្យញ្ញៈរីអ៊ឺករណីដែលបញ្ចប់ដោយព្យញ្ញៈរីអ៊ឺគឺយើងប្រើជាមួយនឹងនីកាហេតុអីយើងមើលនៅខាងក្រោមនេះពាក្យសាលដាសាលដានៅពេលដែលរីអ៊ឺលខ្ញុំសរសេរនៅឯចាស់នៅពេលដែលរីអ៊ឺលជួបជាមួយនឹងនីអ៊ឺនអញ្ចឹងរីអ៊ឺលត្រូវបានលុបរីអ៊ឺលត្រូវបានលុបចេញអញ្ចឹងហើយគឺយើងបូកថែមអ៊ឺនថែមនីកាអញ្ចឹងបងប្អូនចំណាំថារីអ៊ឺលបូកជួបជាមួយនីអ៊ឺនអញ្ចឹងវាត្រូវបានលុបអញ្ចឹងហើយគឺយើងប្រើនីនីកាអញ្ចឹងបែបនេះសាលដាទៅជាសានីសានីកាដូចជាមន្តិលដាបងប្អូនមន្តិលដាខ្ញុំបែរថាបង្កើតឬក៏ផលិតមិនចឹងខ្ញុំសេននេះកន្លែងនេះចុះបងប្អូនសង្កេតមើលយល់មន្តិលដាមែនទេមន្តិលដាគឺយើងសរសេរបែបនេះតាត្រីចុះសុំអញ្ចឹងមន្តិលដាបញ្ចប់ដោយរីអ៊ឺលម្នាក់អញ្ចឹងដល់ពេលយើងលុបដាចេញនៅផាត់ឈីមរីអ៊ឺលរីអ៊ឺលនៅពេលដែលវាជួបជាមួយនឹងនីកាអញ្ចឹងវាត្រូវបានលុបចេញនៅពេលដែលវាជួបនីអ៊ឺនហ្នឹងណាអញ្ចឹងនៅពេលដែលវាជួបនីអ៊ឺនស៊ីអ៊ូតពីអញ្ចឹងរីអ៊ឺត្រូវបានលុបចេញអញ្ចឹងត្រូវបានលុបចេញឥឡូវវាជុំនីអ៊ឺអញ្ចឹងរីអ៊ឺត្រូវបានលុបចេញអញ្ចឹងនៅសល់មន្តឺនីកាតោះនេះដែលយើងរៀនពីមេរៀនមុនរីអ៊ឺភូលខ្ជិចធងសាឬក៏រីអ៊ឺថាលាក់ធងសាអញ្ចឹងបងប្អូនអាចបកទៅមើលមេរៀនហ្នឹងវិញអញ្ចឹងមានថារាល់គេសັບឬគុណនាមចាប់ដល់រីអ៊ឺយើងប្រើនីនីកាដោយលុបរីអ៊ឺចេញទៅដាក់ថានីកាមកបានហើយដូចជាសាលដាសានីកាមន្តិលដាមន្តនីកាតើឲ្យអ្នកនេះអូខេហើយយើងមើលពាក្យធម្មតាគឺផាឈីមីតាយើងប្រើអ៊ឺនីកាផាឈីមតាយើងប្រើនីនីកាដូចជាអ៊ីតាពាក្យធម្មតាមិនចាស់មានផាឈីមសាំងឈីអ៊ុត
연 있으니까 읽다 읽으니까 들다 들다 면에 티귿 불그식 면에 연 티귿 불그식 라인이 티귿 로드지어리 리으딴가라나이게야삼당비어지에파침티귿때연나의딴퍼지모이뜸롱터마나그으니까연들으니까터네들으니까연배웠던일은라인이면증리으다메거로ដោយសារកិរិយាសព្ទដើមវាផាឈីមធីយូឌីមែនទេអញ្ចឹងគឺជាលុបទេបន្ទាប់មកពាក្យថបតាដែលយើងប្រើតែក្តៅអញ្ចឹងថបតាភីអ៊ូបបដូរទៅជាអ៊ូមិនចឹងអញ្ចឹងទៅជាថអ៊ូនីនីកាអញ្ចឹងយើងឆ្នាំកន្លែងហ្នឹងទៅគឺត្រឹមត្រូវហើយអូខេហើយខ្ញុំមកមើលពាក្យខាងនេះផាឈីមអបតាដូចជាពូដាពូនីកាមែនទេហើយអូដាអូនីកាអាភូដាអាភូនីកាហើយឃូដាคือนิกาพิคุณาระพิคุณหานิกาย่างคือยังเผอธรรมนาเตสมัยเกเรียทราบเรื่องของคุณเนียมได้มันจำได้สระมันได้มันจำได้ช่วงอย่างเนี้ยยังเผอชนามพัชชิมทิกุตพัชชิมพิอุบหายนังพัชชิมรีอือย่างยังจะนำแหล่งนังเต้นนำไปปลายรั้วเยอะตามตอนต่อไปตอนนี้โอเคต่อหาเลยยังมาเมื่อที่ห้องชมพูนี้อุทิศอิลบอนเกิดทางจิกุมันจุมปาปุนิกา나중에연락해주세요맞네맨앞에니리앙로볼번띵맞네좀바쁘다좀바빠요맨로볼양앞에니로볼번띵도치네니까도치네나중에연락해주세요도치네솜띠아똥목빌빌그라우나중에양말이니그강목띵이어비핫팔핫팔에도사님로볼라양아도치네하솜띠아똥목빌그라우ยังคำนกติ่งใหญ่ที่ฮัตพอลเกิดระบุคางกราเกนใหญ่อย่างปีดอมนอสสลายยังดอมนอสสลายแต่ตัวมาปีคอยมาบานายยังนั่นคือที่ปลายจมูกอื่นอีกการต่อที่ปีพารามีมานิพุนิกาช่างมือเนอถาดูเซลนะถ้าพารามพารามีพารามีก็ได้พารามชอบพารามีมันตาชอบคลังดอกเป็นชอบจันบัดนั้นชอบจันนั่นคือชอบคลังนั่นไงดอกเป็นพุลตาพูลดานี่คือยังแปลนักชอบบอกมันเนี่ยพารามีพูลดาเพราะได้เบอร์พูลดาเราเต้นนั่งยังแปลถ้าพลอมเพราะได้เบอร์สัญญามีนปีพารามเราปีมุกอันนั้นพลอมแบบแปลพลอมเนี่ยคือชอบบอกพารามีพูลดาชอบบอกเราเป็นพารามีมานีพูลดาชอบบอกคลังตอนนี้เพราะได้เราเป็นพูลดาวิมีนผัดชิมริอื่นพวกพูลกิเซนเจพูลยังมีผัดชิมริอื่นยังริอื่นนี่เราไปได้ชุ่มยืนถ้ามันหลบเจนยังยังเผอมุนิกาอย่างพารามีมานิพุนิกาอย่างฮะลายซามินชอบบอกคลังดูชนะให้ช่างมูเนอร์ถาดูเซลดูชนะโซมบัดอะไรก็ได้บ้องบังอุ้ยยังไฮพอลไฮพอลไฮได้บัดบังอุ้ยชอบบอกคลังเป็นเหมือนเนี้ยชอบบอกได้จังนุ่มนอสไลคือบัดบังอุ้ยยังอันนั้นคือเจียตุ่มร้องไฮพอลไฮนังกล้ามคือเจียนุ่มนอสไลการนายนอมยังยังเผอตุ่มร้องอุนิกาต้องมาสามบอลเลยใบ오늘은시간이없으니까내일만납시다맞네그다음날이없민빌에시간이없다날이없민빌에도치네내일만납시다도치네또주피날이사이동롱피읍시다읍시읍피읍시다그러면동롱볼맞네그냥빨리다또그냥말이는여기지난번에또다리볼자이포스에사람이많으니까다음차를탈까요그러니까이버스에란그럼니사람이많으니까미는루차는되시네또지란강번도없대또지란번도없대둠롱리을까요자네등은둠롱리을까요지둠롱수요발둠롱먹부어수요발그리고수금단냐너너때냐그러니까오란이루차는되시네또잠지란까요예예여기는둠롱으니까โอเคยังนี่หลายมันตานี่มีผัดชิมยังมีผัดชิมเยอะเพื่ออื่นอีกการยังบางคนจะนำหลายนั่นตอนนี้มั้งมีผัดชิมอดผัดชิมให้ผัดชิมรีอื้อผัดชิมทีอื้อผัดชิมบีบีอื้อต่อหาแล้วยังมองเปรียบเทียบอมปีตุ่มรงอื่นอีกการตุ่มรงเอาซอสจมูกเนี่ยยังเมื่อกลายนี้ตุ่มรงอื่นอีกการกลายนี้ตุ่มรงเอาเอาซอสเล็บบุ้ยกระทาตุ่มรงอื่นนี่ก็อาจปลาจิ้มมวยตุ่มรงบัญชีหรือตุ่มรงสำนาตอนนี้เมื่อตุ่มรงอื่นนี่ก็อาจปลาจิ้มมวยตุ่มรงบัญชีหรือตุ่มรงสำนาบนใต้ตุ่มรงอาอซอนิเวน
มันอาจปลาชมวยตุ่มรงมันเชียหรือตุ่มรงสำนาบ้านเตยังนั่งเลียนะเขาเนี่ยเราเป็นตุ่มรงอื่นอีกก็ตุ่มรงอ่าวสอตุ่มรงปีนั่งจะอย่างปีไฮท์พอลเลยคนนี้มันตายไปมีเลียนะเขาเนี่ยแบบนั้นตอนนี้เราเนี่ยโดยเฉพาะตุ่มรงไอ้อือเซลเฉียตุ่มรงสำนาริวกายโยตุ่มรงบัวสนาเตยชมวยคนนี้ไอ้นั่งไฮตุ่มรงอือพิอุปชิดานี่คือเฉียตุ่มรงบ่บ่บัวคนนี้ยังตุ่มรงอื่นอีกก็คือไอ้ปลาชมวยตุ่มรงต่างใบกลางมาปัจจัยอาอสคืออ่อนไอปลาบานเตตัวอย่างนี้โดยเฉพาะอุติฮกิดะเพกาคุณิกาเท็กซิรุถาไกโอมันนะปูชื่นจังให้ต่อจิตาซีเด้จังมันยมชูปูดิชเนจิตาซีเด้จังกับบานนะยังจังไอปลาบานปัจจัยสมัยอาอสคือยังไอปลาบานเตโดยเฉพาะอุติฮอดานี้เพกาพาโซเท็กซิรุถาไกโอยังน้องวิจิโกคือขอหายเกียรติปลายจังเลยตอนหลังนี้ปัตย์ใหญ่ยิ่งสัตว์ประมาณเราเป็นใหญ่ยิ่งใหญ่ยิ่งตัวเต้ยิ่งสัตว์ประมาณปัตย์แต่ขนมการใหญ่เชียวใหญ่ก้อยคือขอหายตอนหลังนี้เวลาชูปัวเนี่ยใช้ต่อจีหลานกองจีแท็กซี่เด้เนี่ยเราไปประตูมากระดับสี่การนี้ออกโซโซปาลิกาเซลนะโดยสารมินเปเร่ต่อไปยับเต้ยต่อส่งไปยับเต้ยยังตุ่มรงอือเซลก็เกออันปลาได้ในขนมใหญ่ก้อยจีพลอยก้านะปัจจัยบางอย่างใหญ่เชียร์ธรรมดาเยอะอันมีกันไปอีกก็ได้สมัยบางอย่างสามัญปัญสามัญธรรมดาอย่างสกอร์นี่ออกซอสปาลิกาเซลยังไอสับโยนบรรดาขนมไปอีกก็คืออัดปลาตุ่มลงนั่นเองอย่างสกอร์นี่ออกซูนิกาปาลิกาเซลคือเต๋อไปดอกนี้โอเคจะเมื่อหลายข้อเรียนที่ปีนะไอปลาตุ่มลงอัตเตกาอัดอัดหรือปลาตุ่มลงอนาคตเกตบานตอนนี้ยังตุ่มรงอื่นอีกก็ไอ้ปลาตุ่มรงอัตยการอัดอัดได้ยังมันอยู่ดีหายหาเนื้อตุ่มรงอนาคตเกตบานปัจจัยตุ่มรงเอาโซ่ไว้มันไอ้ปลาตุ่มรงอัตยการอัดอัดเนื้อตุ่มรงเกตบานบานเตะยังอันนั้นข้อนี้ยังไม่ใช่ไหมอุติฮอลฮันกูเอโซสารสุนิกาฮันกูกอร์ชาเรียนะท่านดาวิซาบารุนาปฏิกเรตดูชนิดหายเจ็บพิซาโคเรบานออกฮันกูกอร์ชาเรียปัจจัยสมัยตุ่มรงอาโซนี่ไว้คือมันอายเผอบานเนี่ยโดยเฉพาะฮันกุกเอโซสารสโซฮันกุกรุชาเรลยังคือปลาบานเต็มตอนนี้ตุ่มรงแฮตพอลิเนียปัจจัยข้อที่แบบนั้นต่อที่เบย์ปลาสำหรับในยุคปีแฮตพอลโปรตีนฮาร์เพียจราเนี่ยสำหรับขอดังยังไม่ได้เพียจราวิ่งมันต้องเอาให้เราเนี่ยคนอ่ะเพียจราเนี่ยเพียจรายังใหญ่ปีแฮตพอลฮาร์เนี่ยสำหรับก็บานดังได้ยืงเนี่ยยืงเนี่ยยัยก็คิดดังเนี่ยสามนั้นก็กดบานดังได้อย่างนี้เนี่ยดูจิโอติฮาเอคนเดียวท่าเวนดูจัสโซโยให้ได้ไม่หมดยืดดับเป็นบีก็ท่าชาก้ามาคินิการดูจัสโซโยเหมือนกันเดี๋ยวซาลันสเตียนดูชนิฮาบานโมยืดยังแม่ตุ่มรงนั้นเราไปเรียนปลายยังอยู่นั่นท่าจำเจ้าท่าเอนี่ก็กดดังได้ท่าว่าไงลานดูสเตียนนะยังไงกี่เพิ่มตุ่มรงนั่นตอนนี้เวียนเมียนเหมือนเจ้าอัตในขังขนมนั่นก็ถ้าย่มยืดได้ซาตัดด้วยเนี่ยได้ไงได้ซาล้านสเตียยังยืมเปิดตุ่มรงอื่นอีกการปัจจัยเบอร์ซึ่งยืมเปิดตุ่มรงเอาซ้อคือปลาสำหรับบัญเชียให้พอตู้ตู้เติร์มันเอาไปออดเมียนมาประกอบในยี่เนี่ยวิตาตรองบอกคือตู้เติร์มโดยเฉพาะส่วนเว้นในยศเซลให้ไปหมดยืดก็ถ้าชาการมักเขียวซ้อชาการมักเขียวซ้อในยศเซลมันนั่งดาซาลันเซตเติมบกยืดบกยืดดาซาลันเซตยังวิตรองแต่เราวิสามันเนี่ยป่วยตุ่มรงอาโซเกปราสำหรับบัญชีอัมพีไฮพอลตูเตอร์ปัจจัยตุ่มรงอื่นอีกก็คือไฮพอลระบบเทียนฮาพิจารณ์เนี่ยสำหรับก็ดังไหมแต่พิจารณ์นี่นั่นอ๋อเดี๋ยวแมนต่างอ๋อเดี๋ยวยังจะนำพร้อมต่อที่บุญคือทำมันไอปราบานจิมวยเปียทอมนาตูเตอร์หนึ่งเปียสวากุมบานเตะโดยจีพีไอพันกับตาจุบคนนี้นะคุมับตาออกก้นคำซาตาออกก้นแบบนี้ให้นางมีอันหาตายังมีมันไอปลาจีบุญนางเปียตูเตอร์บานเตเปียธรรมดาโดยจีเปียทางกราวนั้นโดยจีเอาที่เราไปดาทางมันนานิกาพันกับซินิดาแบบนี้แต่เราบานจุบคนนี้รีดีนางแบบนี้พันกับซินิดารีดีบานจุบคนนี้นะปัจจัยตุ่มรงเอาซอไอปลาบานไอปลาจีบุญเปียธรรมดาตูเตอร์นางเปียสวากุมโดยจะเปลี่ยนผันกับตาคุมับตาคำซาดานังเมียนหาตาบานยังมันนาซอผันกับซินดาเนี่ยรีดได้บานชูคณียังหลายนั่งคือจิกาข้อนี้เราเรียนตุ่มรงอาซอนังตุ่มรงอือนิกาตัวดังนี้
ยังยังไปยังนอกที่ตุ่มรงอื่นในการนั่งตุ่มรงอาซอเชียตุ่มรงใจไฮพอลด้วยที่เนี่ยคนแต่ถ้าเป็นจมหนอยข้อคณีได้ยังมาดีบรอกขาเลยบูนจมหนอยยังจะมองโอนจังน้ำแต่คืออาจจะตัวปลาปลาบานเลยตัวดอกคณีโอเคจังตุ่มรงอื่นในการบอกเยอะคือมีผลนั้นหายแล้วจะบอกตัดฟื้นลมหัดในพนองสะเพรซาเปจมุกคณีต่อโอเคจังไรนี้จะมือที่เขาบอกเกมมวยคิดได้เยอะก็ได้ทับพีเก้านิก้าอุซานุกาชิโกกาเซลนะฮะโดยซาตามเบียนเพียงทะเลโดยชนะให้โซมยกชาร์ตฉัดเตยอุซานฉัดดอกเบกาชิโกกาดะยกเตยจะดอกเบยกเมกกาชิโกโอตาเนี่ยกาชิโกกาดะกาชิโกโอตายังถ้าเอาเบียนเพียงโดยชนะให้โซมยกชาร์ตฉัดเตยยังให้ได้บรรยายชาร์ตเตยโดยซาเบียนเพียงจังนะฮะอย่างนี้เจียตุมรงผัดชิมิตายังปลาอุนิก้าปัจจิมอกตาเยื่อปลานี้ปีกาเยื่อมันยีลมอัดไว้ยังไงเนี่ยปัจจิมอกตาโมกุนิกาไอคาดากานิกาโอเคต่อเลยยังสืบอยู่เมื่อกี้กลายนี้เจดธาอัลมาจุนกอซึยังชอเลซองมุนชางเกอบันซองอาเซลนะเจดธาส้มจิรุปีบัตรตรงเต้ไฮจวบในโปรประโยคยังไงนี้ยังจะเซจุนไฮกลายนี้จะจบอยู่เมื่อกี้ชัดเวลาจิ้งคุงยอนึกที่จะขับนี่ด่าเป็นนี้การสำแดงคุงยอนยิ่งไปการสำแดงการสำแดงจับจับด่าใหม่ยังก็ได้เอาที่ห่อยืนนี้ก็ได้ท่าชนฟ้ากิริคือเซลเหมือนเนี้ยยังยังกูมอชนฟ้ากิริคือเซเซลชนฟ้ากินนั่งไอ้ที่ตู้ระซับได้เหมือนเนี้ยแต่ไปคือด่าบัดยังส่งบัดตู้ระซับโอเคประตอมที่ปีที่ปียังชกคู่ไหนเหมือนแต่หลายนี่ยังตัดเซจูนหายบอกโอนอ่านวัดเซนน้องสุดเผยตั้งหายมือทองนี่จะล้อกับอ่านมือน้องนี่บอกโอนเห็นตัดเซสันมาประตอมจำยังเบอร์เตียงถ่ายยังทั่วตรายก็ขอบใช่ไหมต่อเลยที่ปีคิดว่าจิงเกอร์มันจุ่มปลาปุ๊บหนีได้นะเป็นนี่เรียงโรบอลบอลแต่ยังยิบชกตัวไหนได้ยังชกตัวกับไหนนะนานจุ่งแง่ก็ละแค่จุเซลแม่เนี่ยส้มแต่ต้มมอปีกราวนั้นแล้วยังบูรติยังส้มแต่ต้มมอปีกราวที่บ่อยพารามีผุบนีดาพารามีมานีผุบนีดาไม่ทำมีชาวบ่คลังมีชาวบ่จราจรกับว่าในเดซัมมันนี่ก็แต่ยังแพ้ชาวบ่คลังเราจีประตูมอไหลนะคือช่างมูเนื้อถาดูเซลแม่เนี่ยส้มบัดเทียช่างมูเนื้อถัดตาอย่างบัดเทียเราไปยังเผื่อตุ่มลงกูซ้ำอือเซลมั้งแต่เชื่อโซมบัดเหมือนบัดเทียดเลยเนาะเนี่ยยมเช็ดแต่จะรับช่างมูนนั่นคือบองอุ้ยสมตัวพ่อจบหมดยังช่างมูนึกถาดูเซลโซมบัดบองอุ้ยโอเคหายประตูมาเตี้ยในซอกอะไรที่บุ้นอีโพสเซื่อซารามิมันซึ่งนี่ด่าเมทัลลานตรงนี้มีนุกจราอ่ะนะยังชุบกูธนาได้ทำชาหรือทำกายโยมเนี่ยต่อจีรานกล่าวเจ๊ยังอะไรตุ่มรงที่กายโยจีตุ่มรงสู้จีบอหรือตุ่มรงแบบบัวยังยังไอ้แฟนถัดต่อขบานไอ้บัวตุ่มรงแบบบัวแล้วนะหรือก็ตาตาจีรานกล่าวเจ๊ยังอันนั้นยังสู้จีบอตอนนี้ยังยังไอ้แฟนปีหนึ่งตุ่มรงที่กายโยต่อที่พรำโอนรุ่นสิกานี่ออฟซึมิดาไงไงนี่ออฟเมียนเปเล่ยังมาสาวมวยแบบนี้เนลมันนับชิดาต่อจุกเนี่ยนะไงใส่ยังยังช่วงแบบนั้นฮะยังโยประโยคต่างปีนั้นมาตัดเซจงเห็นหน่อยปลาตุ่มรงอื่นอีกการได้ยังมันตัดเซในการกล่าวนี้ยังละท่าจิ้งกุ้งจุ่มปับตุ่นอีกการนัดจงแง่ยอหลักแค่จุเซลแบบนี้ยังบอกโอนมือมวยนี่ฮะให้บอกโอนส่งกุมารมือขังกล่าวกับบ้านบอกโอนเห็นเป็นยังน้องสุภาพยังอะไรมั้งแต่สาวบอกโอนในขนมกล้องสัตว์แต่มีสุภาพใครจะบอกโอนเห็นเป็นฮะจำโยบอกเตรียมจมวยวิตเอาโดยสัตว์จดสกปิดเอาสันว่าให้ยังเทือดออกมาประตอมมาจำยังมือเวทาอ่านยังเพิ่มไทยรัฐสัญญาเขายังกายไทยให้ได้บัตรเขามาจำมองบนอยู่เลยตัวไอ้ดอกนี้โอเคจำตัวมุกเตี้ยดอลลุมฮัตติปีลุมฮัตติปีบอกเยอะนี่คือจะทำมูลจังเงื่อนหวานสมาเสียโซมบอมเป็นเนยปลอยกจังไกลนี่คืออ่อนด่างมุกนี่เอาเยอะเต้คือเอาเยอะเรียนบอมเป็นแต่ครูนัยดาวจะเอาที่หอยเยอะนี่ก็ได้ทางอันนี้ประโยคในเกี่ยวกับทางกล่าวนี้หายนี้ขำมุกยืนตัวเซนเอายืนมืออัตนาในทางกล่าวยืนจำหนักพี่เอในขำมุกดับใบเอาวิซีในขี้มอคือบานไหนหาย
บวกจำนวนหนึ่งตุ่มรงในยังปลาจึงเรียนไงนี่คือตุ่มรงอื่นอีกการนี่มั้งคือบาร์ไหนตัวไอ้ดอกเนี้ยดูกระทันนะชิคก็ชูนิก้าถึงซานเอ็กับจีดานนะมึงเดาซะอาคาสิตไงนี่หรอต่อหลังหลังพนมไหมต่อหลังถึงซานหลังพนมยังไงเนี่ยอาคาสิตต่อหลังพนมไหมยังไงนั่งเชียเปียได้แก่โยมปิ้งเอาซีนั่งในประโยคค้างคราวนี้ให้ดูเชียวที่ฮอที่มุ้ยกระดาษเยอะกระดาษโชว์ซิมฮาเซลส้มประหยัดเนี่ยส้มประหยัดยังใครได้มาเจอส้มประหยัดยังยังเกิดเมื่อไหร่ยังจำหนักตุ่มลงเลยยังส้มประหยัดไปหายจีวีฮอมเนี่ยหายจีขู่ทนายมันจะเอาส้มประหยัดยังจะทำเป็นวีฮอมหาตาจังเดี๋ยววีฮอมหาตาเอาเป็นปัดชิมเป็นไหมเนี่ยเซวีฮอมหาตาวีฮอมหาตาเป็นไหมวีฮอมหาตายังวีฮอมหาตาเอาเป็นปัดชิมเตะยังยังเพื่อจมูกนิกาจังนิกายังวีฮอมฮานิกาเหมือนเนี้ยวีฮอมฮานิกาโชซิมฮาเซลเหมือนเดสวิกุทนาดูชนะส้มเพราะประหยัดจังคือจังหวะแบบนั้นให้หลายนี้ก็ได้พักกรุ๊ปหนักกายอ่ะตัดตะไคร้เลยตัดตะไคร้เลยตอนนี้บอสันยังไม่เพี้ยนตะไคร้เลยไม่เพี้ยนมาตะไคร้เหมือนจังยังยังกระทำเมียนกายบันตะไคร้ด้วยก็กาสติล้อตะไคร้เลยจังยังอันดับแบบนั้นไงยังอากาสติล้อนาซิกาชดตาอันนั้นดังนั้นสเพย์คือกระดานายนอมยังคลาคลาแบบนั้นแต่บริษัทยังคงการดำเนินประจำง่ายยังมีการหรือยังมีไฮพอลไอ้บุตรยังเถิดเจนถึงบุตรกิจจักรายังดับมาในคืนตอนนี้ยังดูเยอะแล้วถ้ายังเคลียร์มาจะเป็นไงเพกาคุปุนิกาพักโรนากาคายังขอบานได้ยังกลายนี้นาทางอากาสติล้อต่อตะไคร้ไงยังยังนาซิกาโชอุนิกาพักโรนากาคายอยังชดตาชดตาพัชมิตายังประจมืออนิกาอังคาเชงนี่หล่อต่อจริงจะใกล้ยังยังหลายนี่คือยังขวัญแจ็ปราถูกลงอนิกาอนิกาฉบับแต่คือบานให้หลายนี่ยังยกเปียไอ้มาดันนำใบอวิซีนี้มาบานในตอนนี้ต่อโดยเฉพาะเนี่ยโชยงฮีฮาเซลส้มเฟอร์ดาวสกับสังกัดแล้วก็ส้มสังกัดส้มสังกัดใช่ไหมยังส้มสังกัดอีกได้ฮาลาปุจิยาชานิกายังออมนิกาชานิกาแล้วก็ออมนิกาชูมูชินิกายังกบาลได้บริษัทที่น้องสเปเยอร์ก็ได้ท่ากีกาชานิกาแต่โกนขึ้นไปเก่งดูชนะไอ้ส้มสังเกตยังกบาลแต่บริษัทที่โอเทียนเตียนยังมีหลอกตาแบบนี้ยังยังเปิดฮาลาโปจิกาชูมูชินิกาป่วยจมูกหนูจ้าอยู่เปิดชูมูชิดาตอนหลังนี้ยังชูมูชินิกาโจยงฮีฮาเซลภาษาลูกนาผสมร่างโดยใช้ส้มสังเกตยังขอบานได้โอเคต่อที่ใบเธอแม่มานับชิดาเนี่ยต่อจุกในเปกล่าวยังในขังเลยนี่ก็กระดาษเดินเดลมานับชิดานะงานนี้เอาเป็นเปเลยต่อจุกยังไงไงกล่าวยังขอบานยังมือเทียดยังละทั้งอ่ะเลยอ่ะกระลังจำจุกในเปกเอาอ่ะเลยหรือบุรุษจำจุกในเปกเอายังก็ขอบานเลยหายสมัยยังยังละทั้งโอเนรุนพิกุนฮานิกาเธอแม่มานับชิดาไงนี้มาขลังดูชนะให้ต่อจุกนี้ไปกล่าวเถอะยังยมปัจจัยนอกที่ไกลนี้คือแก้วยังมองเป็นดาวที่มันกับนอท้าเถิดหลังจังเด็กคือยังขวัญแต่โยปีน่าได้ดัตเตอร์เอาซีนั่งตุ่มรงขังประโยคในแก้วนี้นะเอาอยู่เมียนอัตเนซีคือมันคือบ้านไหนฮะโยตุ่มรงไปก็ได้ยังมาดีแค่นี้ตุ่มรงอื่นอีกก้ามอกดักเมาจังคือตำตรายตัวดอกนี้เอาไว้ในเมรินเก็บดาวคือกิจกรรมอะไรเยอะเช็คปลาตุ่มรงไหนเยอะมาเรียนกันนี้คือตุ่มรงไออื่นนี้อื่นอีกก้าเนี่ยตรงนี้จบเลยโอเคจังตุ่มรงอื่นอีกก้าบ่อยเยอะคือมีปัญหาหายสังกัดตะบองบนอายุลหายบริษัทเชียร์ยงมีกมอชกรติดตัวสอบไปตัวหายก็หลายนาไอ้นายน้อมสมเสนาคาราวิโตหากบริษัทจีนจำง่ายบางคนอาจคอมเมนต์ในการกราวิตาโอหรือเขาชาร์จมันย้อมย้อมนั่นการบอกสายถึงจะจูนมันแทนตอนนี้โอเคยังไม่ได้บอกเยอะคือประจับถมนั้งหากจุ่มเบี้ยเยอะหนึ่งจุดนี้นั่นเป็นการเทียบออกกล